యూట్యూబ్ లోకి వెళ్ళి 10 hour 5+ వీడియో అని టైప్ చేయండి. ఇంకో హైలైట్ ఏంటంటే ఆ వీడియోకి 156 మిలియన్ వ్యూస్ అయితే వచ్చినాయి. రెవెన్యూ జనరేట్ అయింది $1 million, అంటే 9 crores ఇండియన్ రూపీస్ అనమాట. 1,11,000 సబ్స్క్రైబర్స్ వచ్చినారు ఆ ఒక్క వీడియోతోనే. ఆ వీడియో అంతగా ఏముంది అనుకుంటున్నారేమో, ఏం లేదు, జస్ట్ ఒక చెక్క ముక్కలు తీసుకొని చెక్క కాలుస్తూ ఒక 10 hours అయితే ఉంటది. 56 మిలియన్ వ్యూస్ అయితే వచ్చినాయి. తర్వాత 9 crores మనీ కూడా వచ్చింది. ఆ 156 మిలియన్ లో మీరు కూడా ఉన్నారా? వీడియోని లైక్ చేసి ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని మరిన్ని వీడియోస్ తో మరిన్ని ఇన్ఫర్మేషన్ తో మళ్ళీ కలుద్దాం.